তোঁয়ার হতাত আঁই তোঁয়ারে উত্তর দির, রাজনৈতিক ব্যক্তি যারা আছে, তারা কি আঁরার চে দুর্বল? আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। যেবা যারা সামাজিক যোগাযোগর মাধ্যমে আঁরে লই মিথ্যা অপপ্রচার চলাইতে লাইগ্গুন এবং আঁর বিরুদ্ধে বিভিন্ন রকমে অনারা হতা হইতে লাইগ্গুন, অনারা বেক্কুন আজিয়ে আঁর হতাগিন মন দি উনিবেন। মন দি উননর পরদি আগামীকালত্তুন আরো বেশি বেশি আঁর বিরুদ্ধে লেহালেহি, ভিডিও বানো, যেল্লে রোস্টার গরো, যেল্লে মনে হয় এল্লে গরো, কোনো সমস্যা নাই। আগে তোঁয়ারে হইদ্দি, আঁর বিরুদ্ধে লেহা লেইখতে লাইগ্গো তো, কোনো সমস্যা নাই। এহন আঁই কি হইর, মন দি হানদি উনিবে, এডে আনিবে, ইন্দি বেন্ড ন গরিবে, এর ভিতরে আনি বেন্ডত আনিবে, বেন্ডত আনি লিসেস গরিবে, আঁর হতাগিন কি? তোঁয়ারে হইদ্দি। আঁই অইলাম দে কি একজন সাধারণ ব্যক্তি এবং গুনাহগার ব্যক্তি। আঁর পেশা অইয়ে দে কি ব্যবসা, নেশা অইয়ে দে কি মানবিক কাজ। 2021 সালত্তুন যে কাজ গরি আইর, 1500 উপরে ভিডিও ফরমান আছে। সুতরাং কি কারণে, কি উদ্দেশ্য এহন তুঁই আঁরে হইতে লাইগ্গো দে রাজনৈতিক নেতার ভিডিও গরি আঁই টিঁয়া আতিয়াই লইর? ওই, তোঁয়ারে হইদ্দি, তোঁয়ার হতাত আঁই তোঁয়ারে উত্তর দির। রাজনৈতিক ব্যক্তি যারা আছে, তারা কি এত উদা ব্যক্তি? তারা কি আঁরার চে দুর্বল? তুঁই হইল্লে ব্যক্তি অইয়ো দে, তোঁয়ার হতাত আঁই তোঁয়ারে উত্তর দিলাম। রাজনৈতিক ব্যক্তি যারা আছে, তারা কি আঁর হাছে কি হালত মান্নে দে নে? তারা এমন কোনো অবৈধ হাজ গইজ্জে? তইলে আঁই তারার পক্ষে ভিডিও বানাই সোশ্যাল মিডিয়াত প্রচার গইজ্জি? তোঁয়ার হতাত আইস্যে দে ইয়েন। যদি ইয়েন অই থাকে, তইলে বরখালির ভিতরে, বরখালির বাইরে যারা রাজনীতি গইজ্জে, ইতারার উগ্গুয়া আঁরে ডকুমেন্ট দো, ইতারা অন্যায় গইজ্জে দে, দুর্নীতি গইজ্জে দে, ইতারার দুর্নীতি ইবা ঢাকা দিবাল্লা বুলি, তারার পক্ষে চাবা গাইবাল্লা বুলি আঁই ভিডিও গইজ্জি, বুকর ফাডা যদি শক্ত যদি থাকে, তইলে উগ্গুয়া ডকুমেন্ট দো আঁরে। সুতরাং আঁরে লই উল্টা পাল্টা হতা হইবার আগদি ফরমান সহ লই হতা হইবেন। সুতরাং অনে আঁত্তুন অনেক বয়সে বড় এবং অনেক ডিগ্রি সার্টিফিকেট আছে, অনেক ভিআইপি ব্যক্তি, অনেক ক্ষমতাওয়ালা ব্যক্তি, অনর উগ্গুয়া হলমর ঠেলায় আঁর অবস্থা বারোটা গরিবেন দে আঁই জানি। সুতরাং আঁর মতন হাজ গরো, এই যে 2021 সালত্তুন সাধারণ সানাবুত আচার ব্যবসা গরি দরিদ্র অসহায় মানুষরে, অসুস্থ মানুষরে সেবা দিয়ার, ফাইল্লে এইল্লা গরো এহনত্তুন, আঁর বিরুদ্ধে ন লাগিবেন। আঁর বিরুদ্ধে লাগিলে কি অইবো তার মানে? আঁর দুবো চ্যানেলত মানবিক জাফর মিনু foundation Facebook page এবং বরখালি টিভি 24, দুবো চ্যানেলর ইউটিউব এবং TikTok, Instagram, Facebook page, দুবো চ্যানেলত যারা আঁরে ভালোবাসে, আঁরে বিশ্বাস গরে, তারা তোঁয়ার বিরুদ্ধে লেহা লেখিবো, তোঁয়ার বিরুদ্ধে কি নিউজ গরিবো, তারা তোঁয়ার বিরুদ্ধে কি আইনগত যিবা ব্যবস্থা ইবা গরিবো। এইল্লা অনেক শুভাকাঙ্ক্ষী অক্কল, এইল্লা অনেক ব্যক্তি অক্কল দেশত এবং বিদেশত আঁরে ভালোবাসা দি আইস্যে, ভালোবাসা দি যার। এই ধরনর মানুষ যারা আঁরে ভালোবাসা দি আইস্যে, দি যার, ভবিষ্যৎ দি যাইবো, তারার বেক্কুনর হাছে আঁই কৃতজ্ঞ জানাই। আর স্ক্রিনত চন নে, হন মানুষে আঁই বলে রাজনৈতিক ব্যক্তি অক্কলত্তুন বলে ভিডিও গরি টিঁয়া হাতাই লই যাইদ্দি, অনারা স্ক্রিনত ভিডিও দেইখতে লাইগ্গুন। আঁই একজন সাধারণ মানুষ এবং কি একজন গুনাহগার ব্যক্তি। আঁর পরিচয় দে এদ্দুর, এর বাইরে আঁর কোনো আর পরিচয় নাই। আজিয়ার মতন ভিডিওত্তুন বিদায় নির। আল্লাহ হাফেজ।